놓고 오른쪽 잠깐만 다 눌렀어. 나봐 놨어. 안다 안다. 밑에가 닿았어. 밑에가 밑에가 닿고 안 들어가 더. 형님 이게 안 맞아. 지금 그냥 밑에가 닿아갖고 눌러도 안 들어가. 놓고 앞에 알았어. 안돼 놓아 놓고
내리면 안 되지. 지금 내리면 안 되지. 지금 내리면 어떻게 해? 야, 지금 내리면 안 되지. 야, 미끄러지잖아. 지금 내리면 안 돼. 잠깐만, 살짝. 들고! 앞줄 들고! 뒷줄 내리고 뒷줄 내리고 내리고 아이씨 내리고 내리고 천천히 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 왜 안 내려와 왜 안 내려와 앞줄 들고 내가 받치고 있을 테니까 내가 받치고 있을 테니까 앞줄 들어봐요. 앞줄을 들어보라고. 내가 받치고 있을게. 앞줄을 들으라고. 앞줄 바꿨어. 형 앞줄만 들면 돼. 이쪽을 뺄게. 내가 이쪽을 뺄게. 형 살살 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 내리면서 앞줄 내리면서 앞줄 내리면서 앞줄 내리면서 살살 살살 내리고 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 안돼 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 들면 안돼 내리고 내리고 내리면 가. 내가 받치고 있으니까 살살 내리라고 해. 내가 받치고 있으니까. 오케이 좋아. 내려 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 내려. 걸렸다 걸렸다. 잠깐만. 오케이 좋아. 형 나와봐. 형 나와봐. 형 나와봐.
브레이크를 눌러야 할 것 같은데 살짝 용접하고. 형, 잠깐만. 저, 안줄을 조금만 내려주라게. 안줄만. 오케이.